ข้าได้ว่าจ้างหลวงตาพาเข้ามาเอามันขึ้นรถได้มื้อนี้ เป็นมื้อที่สองได้มื้อนี้ เอามันไปขายเนาะ ก่นตั้งแต่มื้อซืนพุ้นได้ แต่ยังบ่มีเวลาเนาะ มีเวลา เมื่อวานนี้ไปผ่าปลาวังสังแก้วได้ เลยบ่ได้มีเวลาเปลี่ยนแปลงเนาะ มื้อนี้จะได้มาเอามันไปขายได้ หลวงตาพาเข้าได้มาเอามันขึ้นรถอยู่บริเวณสวนมันบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยได้ หลวงตาเพิ่นนี่อายุ 80 ปลายได้นี่ หลวงตาพาเข้าเพิ่นนี่ ออกกำลังกวนได้ แต่ฮู้ก็จะออก อันนี้หลักฐานก็จะทำ ว่า เออ บ่ได้ว่าดินเด้ออันนี้ อายุจักปีแล้วลุง โย อายุมันก็ 75 มันจะเข้า 76 แล้วนี่ ว่า ก็คืออายุตรงเลย ว่า ถ้าอายุปลอมกัน เอา 90 93 ว่า ลุงเวทได้เพิ่น สองมา อายุ เพิ่นเอามันมา จ้างเพิ่นมาเอามันขึ้นรถได้มื้อนี้ ทำ วันที่สองพี่น้อง มื้อที่สองได้ นี่หลวงตาพาเข้าเพิ่นมามันขึ้นรถ มื้อนี้จ้างเพิ่นวันละ 300 ได้ มื้อนี้พาพี่น้องพาไปงานขาวดำมาแต่เช้ามื้อนี้ เอา งานขาวดำบ้านอ่างเนาะ เลยให้หลวงตาเอามาสามคนได้ มาเอามันขึ้นรถไปขายอยู่บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยได้ ตอนเช้ามื้อนี้ผู้ข้าปานคำผสมกะ บักเขียวก็สิว่าโน่น โอ้ เป็นรถได้ชดเอาแต่ลุงเวทอยู่เหรอ เวทเอาเงินแล้วอะ เนาะ จารย์เหลื่อมบ่ว่างบ่ เสี่ยวเหลื่อมเพิ่นบ่ว่าง เพิ่นมีเวลาได้เสี่ยวเหลื่อม ยังมีเงินน้อยอยู่ ค่อยวาสนานะ เออ เสี่ยวเหลื่อมเพิ่นบ่มาเลยลุงเอ้ย เออ มาแต่เช้านี่ละ มาแต่เช้านี่ก็โอเคแล้ว ปีนี้หัวมันบ่ใหญ่เด้พี่น้อง หัวน้อยๆ ปีนี้ เพราะว่าบ่ได้ใส่ปุ๋ย บ่ได้สับหญ้า มันเลยหัวน้อย นี่คือภาพบรรยากาศ เขาเจ้าแบกมันมาใส่รถได้นี่